మన పెద్దలు ఒక మాటనేవాళ్ళు, ఎలాంటి వాడికైనా ఒక రోజు వస్తుంది, ఆ రోజు కోసం ఎన్ని రోజులైనా ఎదురు చూడాలి అని. అదే మాటని మన కొత్త తరం కుర్రాళ్ళు ఇంకొంచెం మార్చి, నీకంటూ ఒక టైం వస్తుందిరా, అందాక మూసుకుని వెయిట్ చేయి అన్నారు. అప్పటి నుండి ఇప్పటిదాకా ఏ తరం వాడైనా కళ్ళు కాయలు కాసేలా ఎదురు చూసే ఆ ఒక్క రోజు గురించి. ఆ ఒక్క రోజు ఒకడికి ఒకసారి వస్తే